네, 안녕하세요. 오늘은 나폴레옹 힐의 인생 수업이라는 책에서 인풋을 받아서 공유하고 싶어서 영상을 켰습니다. 일단 여기서 제가 오늘 좀 인풋을 받았던 것은 열정을 되찾아라 라는 그것에 대한 건데, 이제 한번 읽어드리겠습니다. 어린아이 같은 마음을 되찾아라. 어린 시절 좋아하는 일을 할 때 어떤 기분이었는지 떠올려보라. 자전거를 타거나 가장 좋아하는 아이스크림 먹었을 때를 생각해보면 알 수 있다. 과거의 경험을 되살려 당신 안에 잠자고 있는 열정을 깨워라. 이게 왜 이렇게 너무 와닿냐면요. 제가 사실은 정확한 목표를 적지는 않고 살았고, 그냥 마인드가 중요해. 성공하려면 이렇게 해야 돼. 좋은 생각과 좋은 행동을 해야 돼 하면서 조금씩 찔끔찔끔했던 것 같아요. 그래가지고 그러다 보니까 또 사실 찔끔찔끔하면서도 꾸준히는 했거든요. 그러다 보니까 조금 지치는 감이 있었는데 어제 블로그를 통해서 다짐을 해야겠다 라는 생각에, 원래는 목표를 적은 적이 없어요. 근데 이제 블로그에다가 하루에 2포스팅 하겠다. 그 다음에 아침 주말은 8시에 일어나겠다. 그 다음에 평일은 7시에 일어나겠다라는 목표를 설정을 했고, 제가 이제 요즘 인스타랑 그 X랑 스레드를 하게 되었어요. 그 부하씨님이 한번 해보라고 해서, 그래 한번 해보자라는 생각을 했는데, 꾸준히는 했었지. 한 13일 정도 하다가 또 이제 게을러져서 또 안 하게 됐더라고요. 그래서 그거를 목표를 설정을 하고, 그것에 대한 다짐을 적고 계획을 하고, 그래 나 안에는 아직 작은 불씨가 있기 때문에 그 불씨를 다시 살려서 열정을 되찾아야겠다 라는 생각을 가지고 있었는데, 오늘 이렇게 또 그 나폴레옹 힐의 인생 수업에서 좋게 인풋을 해줬습니다. 어린아이 같은 마음을 되찾아라라고 합니다. 어린 시절에 좋아했던 일을 생각을 해보면, 전 축구를 엄청 좋아했는데 그 대학교 시절 때 체육학과였다 보니까 축구 대회 같은 걸 많이 나갔어요. 근데 이제 새벽에 일어나서 애들이랑 같이 축구하면서 진짜 뛰어놀고 막 그 훈련하던 게 너무 재밌었어요. 그냥 이제 어쨌든 그거에 대한 좋은 열정이 있었기 때문에 좋았던 것 같아요. 그래서 어머니가 항상 했던 말이, 연수야 너는 축구하듯이 공부했었으면 서울대를 갔을 거라고. 왜냐면은 축구하면은 새벽 5시에도 일어나고 새벽 6시에도 일어나서 대회도 나가고 뭐 어디 가가지고 훈련도 하고 공도 많이 차고 그랬었거든요. 그래가지고 그런 열정이 있었는데, 오늘 이 글을 생각해 보니까 내가 정말 그때는 어린아이 같은 마음으로 운동을 좋아했구나라는 생각이 들어서, 오늘부터 새로운 목표, 아까 얘기했던 그 목표들을 어린아이 같은 마음으로 순수한 열정으로 한번 살아가 보려고 합니다. 그래서 오늘부터 시작했습니다. 이렇게 글로 적어놨고요. 목표도 적어놨습니다. 그리고 제가 오늘부터 영상을 처음 찍는 거는 고명환 작가님의 인풋이 있어서 찍습니다. 그냥 일단 해보라고 하셔가지고 한번 해봤습니다. 아직은 짧은 영상이고 많은 인풋도 없지만 한번 노력해보는 거죠. 한번 시도해보는 거고, 하다 보면 또 나의 길에서 도움이 되지 않을까라는 생각으로 진행합니다. 그것도 고명환 작가님이 알려주셨습니다. 일단 한번 해보라고, 해보다 보면은 내게 되지 않겠냐라는 얘기를 하셨으니까 그냥 휴대폰 들고 오늘 한번 영상을 찍어봤습니다. 저도 그냥 마지막 학원으로 끝내도록 하겠습니다. 아직은 많이 못 내어서 적은 걸로 줍니다. 1. 나는 건강한 사람이다. 2. 나는 작가가 되어가는 과정 중에 있다. 나는 3. 나는 유머러스한 사람이다. 4. 나는 여유가 있다. 5. 나는 사람을 사랑으로 대한다. 6. 나는 15 부자가 되어가는 과정 중에 있다. 7은 사실 아직 안 적었는데, 나는 나의 삶은 풍요롭다. 8. 고명환 작가님이 자주 하던 거 생각났는데요. 그 8번째는, 8번째는
남을 위해서 살다 보면은 그 가치가 결국은 나에게 돌아올 거라는 것을 믿는다. 이 모든 것에 감사합니다. 오늘은 여기까지. 안녕히 계세요.